హలో పీపుల్, ఎలా ఉన్నారు? జాక్ గడ్ నా దగ్గరికి వచ్చి డే 14 అనమాట. జాక్ గడ్ అయితే దూకేస్తున్నాడు. ఇలా దూకటం చూసి నేనైతే చాలా హ్యాపీ ఫీల్ అయిపోయాను. ఈ హ్యాండ్ ఫీడింగ్ అయితే ఇచ్చేసాక ఫస్ట్ టైం వీడికి ఫ్రూట్ అయితే పెట్టాను తినమని. వాటర్ మెలన్ పపాయ అయితే పెట్టాను అనమాట. అనమాట ఫ్రూట్స్ అయితే పెట్టడం. వీడు నా చేతుల మీదుగా హ్యాండ్ ఫీడింగ్ నుంచి ఫ్రూట్ తినే వరకు ఎదిగిపోయాడంటే నాకు చాలా హ్యాపీగా అయితే ఉంది. చాలా క్యూట్ గా అయితే తింటున్నాడు ఫ్రూట్స్ ని. ఇన్ని రోజులు హ్యాండ్ ఫీడింగ్ ఫార్ములా అయితే తిన్నాడు. ఫస్ట్ టైం ఫ్రూట్స్ తినేసరికి వీడు అయితే చాలా హ్యాపీ అయితే ఫీల్ అయిపోయాడు. ఇలా ఫస్ట్ టైం ఫ్రూట్స్ తింటూ నేను చూసి హ్యాపీ అయిపోయి ఈ రోజు ఎక్కడికన్నా వెళ్దామని అయితే ఫిక్స్ అయిపోయాను. వెంటనే లస్సీ టౌన్ కి అయితే వచ్చేసాను. నేను కూడా ఫస్ట్ టైం అనమాట లస్సీ టౌన్ కి అయితే రావడం. అంబియన్స్ కూడా చాలా ప్లెజెంట్ గా నీట్ గా అయితే ఉంది. అయితే ఈ బ్రదర్ జాక్ గడ్ అయితే ఎత్తుకున్నారు. అయితే ఇక్కడ ఒక డ్రై ఫ్రూట్ లస్సీ మోమోస్ అయితే చెప్పాను. మోమోస్ అయితే చాలా బాగున్నాయి. డ్రై ఫ్రూట్ లస్సీ టేస్ట్ చేసేసరికి మెస్మరైజ్ అయితే అయిపోయాను. బాయ్.